హాయ్! వెల్కమ్ టు జాజెస్ కిచెన్. ఈ వీడియోలో మన చుట్టూ ఉన్న వాతావరణ కాలుష్యం, డస్ట్ అలర్జీ వలన తరచూ దగ్గు, జలుబు చేస్తూ ఉంటుంది. అలాంటి సందర్భాలలో మన వంటింటి చిట్కాలను ఇలా ఉపయోగించి చూడండి. ముందుగా నీటిని తీసుకుని గోరువెచ్చగా కాచుకోవాలి. ఒక గ్లాసులో గోరువెచ్చని నీటిని తీసుకోవాలి. ఇందులో కొద్దిగా నిమ్మరసం. ఈ నిమ్మరసంలో విటమిన్ సి ఉండడం వలన జలుబు, దగ్గు, రోగనిరోధక శక్తికి మంచిది. అలాగే యాంటీ బ్యాక్టీరియల్ గా పనిచేసే పసుపు చిటికెడు వేసి కలుపుకోవాలి. ఈ విధంగా రోజుకి 2 సార్లు త్రాగినట్లయితే జలుబు, దగ్గు నుండి ఉపశమనం కలుగుతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే వెంటనే లైక్ చేయండి. మీ ఫ్రెండ్స్‌కి షేర్ చేయండి. ఇలాంటి వీడియోస్ కోసం నా ఛానల్‌ని సబ్స్క్రైబ్ చేసుకుని, అలాగే మీ ఒపీనియన్‌ని నాకు కామెంట్ రూపంలో తెలియచేయండి. థాంక్ యూ ఫర్ వాచింగ్.